আমার ওই চাচা, আমরার জাগাটা আজকে 48 বছর ধরি কিনা সম্পদ, আমার বাপদাদার সম্পদ। একটা দলিল কইতনে করছে, করিয়া ইয়া এখন জাগাটা নিতো করি খুব গুরুত্বপূর্ণভাবে চালাইছে আজ দীর্ঘ 6 মাস থেকে। আমরা তো মারি দিতাম না পারি, পুলিশ মামলা করছি, কেস করছি, কোর্ট মামলা আছে বহুতটা। আজকে সে আমার জমিনো গেছে, বুলডোজার লইয়া গিয়া মাটি কাটছে। আমার বইন গেছে, বইন আর তারও মামলা আইতা আছিল আজকে হাজিরা দেওয়াত, হেও মামলা করছে সাগরে, রেজাউল করিম সাগরে। আমার বইনরে আমি ভানুগাছ তনে ফিরাইয়া নেওয়াইছি, আমি তো থাকি নবীগঞ্জ, ইনাতগঞ্জ, আমার অন্য একটা ব্যবসা আছে। ফোন করি কইছি, "তুমি বাড়িত যাও, বুলডোজার দিয়া তারা মাটি কাটতো গেছে গিয়া, তুমি গিয়া বাধা দিও, নাইলে মানুষ লইয়া তুমি ওটা যেমনে করো করো, আমি আইরাম।" আমার বইন গুতি রিক্সা তনে লামিয়া জমিনো যাইতেউ সাগরে চাক্কু দি গাওয়াই আমার বইন গুতারে। আমার বইনরে বাঁচাইতে করি আমার ভাইগু দৌড়িয়া গেছে, তারে মারিয়া আইজ হসপিটাল, তার বউরে মারিয়া হসপিটাল। আমার আরক ভাই জালাল ভাই, আমার বইনর জামাই, আমার ফুফুর ভাই, তাইন আজকে উসমানী, তাও রক্ত কাটিয়াছে দাইয়া, তাইন আইজ মরণাপন্ন অবস্থা। আমরা কই আছি ভাই? আমরা আর কি। আমার নাম শাহজাহান। আর যেরা দেখছে, এরা কইলো, চাক্কু দি মারছে, দা দি, পিস্তল আছিল, বন্দুক দুইটা আছিল, তারা দুইজনে দুইটা সন্ত্রাসী গেছে লইয়া, এখন লইয়া থাকে। অন্তনে সন্ত্রাসী দুগো লইয়া গেছে, এরা কে মৌলভীবাজার থাকে? ওই যে রেজাউল করিম সাগরে ডেন্টিস্ট, ওখানে তার ডেন্টাল আছে আর কি। অন্তনে সন্ত্রাস লইয়া গেছে। এরা আছে, এরা কইলো বন্দুক আছে দুইটা নে। আর দেখছে বন্দুক দুইটা আছে তারার লগে, যুদ্ধ করছে বলে। মারছে তাকে? মারছে রেজাউল করিম সাগরে। আমার বইনরে বালা করি মারছে। আপনার বইনরে ইন কিতা করতা? তাইন একজন শিক্ষক, একটা স্কুল তার নিজর আছে। স্কুলর নামটা কিতা? মেয়েটা প্রেগনেন্ট আছে। প্রেগনেন্ট, আমার বইনগু প্রেগনেন্ট। আবার কউক্কা। আমার বইনটা প্রেগনেন্ট, একটা বাচ্চা আছে তার 11-10 বছরের। ভাসানীগাঁও নবদ্বীপ পাঠশালা বিদ্যালয়ের প্রধান শিক্ষিকা, তার নাম কিতা শুনলাম, রুজিনা আক্তার। তার লাশ এই মুহূর্তে থানার সামনে নেওয়া হয়েছে। বিষয়ে এই পর্যন্ত অ্যাম্বুলেন্সের মাঝে এই পর্যন্ত আমরা দেখতে পাচ্ছি তিনজন আসামিরে। আমরা এখন অবস্থান করছি।